인천시가 대중교통 요금 인상을 추진하고 있는 가운데 인천 노동단체가 반발하고 나섰습니다. 경제 위기 속에서 대중교통 요금을 올리는 건 서민들의 부담을 가중시키는 것이라고 주장하고 있습니다. 이하영 기자입니다. 인천시가 빠르면 오는 8월부터 주요 대중교통 요금 인상을 예고하고 있습니다. 인천의 대중교통 요금 변동은 서울시와 경기도와 함께 이뤄지고 나는데 서울, 경기가 교통요금을 인상하면서 인천도 7년 만에 요금을 올리게 된 겁니다. 시내버스와 마을버스는 250원, 광역버스는 350원, 인천 지하철은 200원씩 인상될 예정입니다. 인천 대중교통 요금 인상안에 대해 민주노총 인천본부가 반대를 하고 나섰습니다. 이들은 최근 고금리, 고환율, 고물가 속에서의 대중교통 요금 인상은 서민들의 부담을 가중시키는 일이라고 말했습니다. 인천시는 경제위기 물가 인상의 시기에 시민과 노동자, 특히 저임금, 저소득 계층의 생계 부담을 가중시킬 교통요금의 인상을 적극 반대하며 또 대중교통 적자 보전을 위한 대안으로 단순히 요금을 올리는 건 능사가 아니라고 말했습니다. 요금 인상은 줄어든 교통 수요를 더 줄게 만들 것이라며 오히려 요금 인하를 통해 수요를 늘려나가야 한다고 주장했습니다. 공공교통의 적자라는 부분을 갖다가 해소할 수 있는가? 해소할 수 없다고 보여집니다. 교통요금을 올리게 되면 그나마 줄어든 교통 수요를 더 줄어들게 만들 것이다. 이들은 인천시의 대중교통 요금 인상 추진 중단을 요구하며 앞으로 지역 시민단체와 연계해 중단을 요구하는 활동을 확대해 나가겠다고 밝혔습니다. NIB 뉴스 이하영입니다. 현재 미추홀구 곳곳에서 재개발이 진행되고 있는데요. 재개발 과정 중에서 발생하는 먼지와 소음, 주차 부족 문제에 대해 미추홀구가 대책을 마련해야 한다는 목소리가 미추홀구 의회에서 제기됐습니다. 보도에 장윤아 기자입니다. 인천 원도심 지역 중 한 곳인 미추홀구는 현재 재개발이 한창입니다. 모두 56곳에서 재개발을 진행하고 있는데 사업 현장에서 발생하는 먼지와 소음 문제로 민원이 꾸준히 제기되고 있습니다. 관련 소음 규제가 있음에도 건설 현장에선 제대로 지켜지고 있지 않아 인근 주민들이 불편을 겪고 있다는 겁니다. 미추홀구의회에선 미추홀구가 주민들의 건강을 위해 현장 관리를 철저히 해야 한다고 촉구했습니다. 또 민간 감시원을 도입할 것을 요구했습니다. 깨끗한 공기 및 조용한 환경은 우리 미추홀구 주민 여러분이 누려야 할 당연한 권리이며 헌법이 보장하는 행복 추구권에 생활의 안정과 평온도 포함되어 있습니다. 미추홀구의 수건 사업 중 하나인 주차 공간에 대해서도 해결책이 마련돼야 한다는 목소리가 나왔습니다. 주정차 단속과 관련한 민원은 46%로 미추홀구 전체 민원의 절반을 차지하고 있는 수준입니다. 현재 공사와 신축 아파트 입주로 이면도로가 정식도로로 편입되면서 주정차 금지 구역으로 설정돼 기존 주민들의 주차 공간이 부족해지고 있는 상황입니다. 위에는 미추홀구가 주민들을 위한 주차 공간을 확보해야 한다고 꼬집었습니다. 역지사지 입장으로 평소처럼 집 앞에 주차를 했는데 그곳이 주정차 금지구역으로 지정된 것도 모자라 여러 차례 단속을 당한다면 기분이 어떠시겠습니까? 거기에 대체 주차 부지도 마련하지 않고 알아서 주차하라는 구청이 있다 그러면 욕을 안 하시겠습니까? 미추홀구는 주민들의 주차 허용 동의서를 받고 미추홀 경찰서와 협의해 탄력적인 주차 공간을 만들어 나가겠다는 방침입니다. 주차난이 심각한 지역 주민들로부터 주차 허용 주민 동의서를 받아 미추홀 경찰서에 제출할 계획이 있으며 탄력적 주차 허용 구간을 관철시키기 위해 미추홀 경찰서와 긴밀히 소통하고 구는 이 밖에도 주정차 조성 사업을 지속적으로 추진해 나가겠다는 계획입니다. 또 인천시와 협의해 어린이 보호구역 내 가용할 수 있는 주차 공간이 있는지 검토하겠다는 입장입니다. NIB 뉴스 장윤아입니다.